안녕하세요. 요즘 아침에 일어나면 목이 칼칼하고 기침이 나시죠? 감기인가 싶지만 사실 환절기 건조함이 원인인 경우가 많습니다. 공기가 차고 건조하면 우리 목, 그러니까 기관지 점막이 말라서 자극을 받게 돼요. 그래서 계속 기침이나 가래가 생기는 거예요. 이럴 땐 이렇게 해보세요. 1수분 자주 섭취하기. 따뜻한 물을 자주 조금씩 마시는 게 좋아요. 이 집 안가슴 유지. 젖은 수건을 걸어두는 것도 좋습니다. 삼생강차나 배즙 같은 따뜻한 음료가 기관지를 보호해줘요. 4. 외출 후엔 코와 입을 깨끗이 세척해주세요. 미세먼지도 원인 중 하나입니다. 기침이 오래가면 폐렴이나 기관지염으로 이어질 수 있으니까 초기에 관리하는 게 제일 중요합니다. 건조한 계절, 따뜻한 물 한 잔이 최고의 약입니다.